꼬꼬 스토리. 아프리카 친구들 안녕. 코끼리. 너희들 음악 좋아하니? 천둥 소리가 들려요. 소리가 너무 컸나? 얼룩말. 풀 좀 깔아줘야겠다. 잘 먹네. 하마. 햇볕이 뜨거워요. 선풍기를 틀어줄게. 바람이 부네요. 배터리가 다 됐네. 좋은 생각이 떠올랐어. 야! 오잉. 팔이 너무 아파. 좀 더 힘을 내야 해. Scared, scared, scared. I'm so scared. Run away, 우리야. run away, run away, run away. So, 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 so scared. Too nervous. Go away, go 비가 away. 와요. 천만다행이야. 코뿔소. 우와. 이거 좀 먹어볼래? 맛있게 먹어. 이럴 수가. 쉽지 않네.
없어. 하이에나. 이걸로 다 잡자. 자, 여기로 와. 많이 뛰어서 배고프지? 더 많이 줄게. 아, 뜨거워. 그래도 뜨거워. 물바다가 됐어. 물을 빼야 돼. 성공이야.